धन्यवाद इलां कार्यक्रम मरेनो घन जो फोटोग्रफी अंटेट मैं प्रज्लो मार प्रति फोटोग्रफर प्रति रोज सतोष तो मैं वाली आलटे एनो वाल भार्य पिल तो उ पैस्थित मैं पड़गल यानी मरी वाल प्राणाल तेगे सैतम फोटोग्रफी बंधे विषय में मरी निजें वारी आंसर चेपाली मरी प्रति अंदर उठाई मैं प्रति गवर्नमेंट तरफ वारी सहकार अच्छे विधा मैं प्रभाकर कृषि चस्टर मैं कलेक्टर गारू समस्या तीर्चे विधा प्रति कृषि चस्कुश धन्यवाद फोटोग्राफी दिनोत्सव सदर्भंग संगारेड्डी जिला केंद्र कलेक्टरेट उत्सव जरूरत कार्यक्रम की मुख्य अतिथु वास्तव का ये जिला जो जरगले पक्कते मन राष्ट्रम एर्पड़न तरवा तेलंगाना वच्चिन तरवा संगारेड्डी उम्मडि जिल्लाकु संबंधिंचिनटुवंटि कलेक्टरेट अधिकारिकंगा मरी अप्पुडुन्नटुवंटि कलेक्टर इप्पुडुन्नटुवंटि कलेक्टर मन शरत् गारु डाक्टर शरत् गारी चेतुल मीद कार्यक्रम जरिगिंदि वास्तवं ऐएनपीआर द्वारा ओक रवींद्र भारतीलोने ओक राष्ट्रानिकि संबंधिंचिन कार्यक्रम जरिगिंदि कानी तेलंगाण राष्ट्रं एर्पडिन तर्वात मोट्टमोदट 10 जिल्लालकु संबंधिंचिनटुवंटि संगारेड्डी जिल్లాలో ఈ కార్యక్రమానికి ఒక అంకురార్పణ జరిగినటువంటి పరిస్థితి ఆ రోజు మరి కలెక్టర్ శరత్ గారి చేతుల మీదనే జరిగింది మరి కార్యక్రమంలో భాగం పంచుకున్నటువంటి మరి వేదిక మీద అందరున్నా ఈ రోజు జరుగుతున్నటువంటి కార్యక్రమం ఫోటోగ్రాఫర్స్ డే సందర్భంగా జరుగుతున్నది కాబట్టి మరి ఈ సంగారెడ్డికి సంబంధించినటువంటి ఫోటోగ్రాఫర్స్ అధ్యక్షులైనటువంటి ఆరిఫ్ గారు సెక్రటరీ మా సత్యం గారు मरी वारी कार्य निर्वाहक कार्यवर्ग सभ्युंदर की मरी पेर पेरना वार शुभाकांक्ष वेद अडिशनल कलेक्टर राजर्षि गार पट प्रथम पौर विजयलक्ष्मी रवि गार अदे रक मीनाक्षी साई कुमार गार रात नागलगिड्डा जीटीसी सोदर गूना वेणुगोपाल गारीरा यादव गार आरडीओ नागेश गार अदे रक वैद्यनाथ गारु मरि पाल्गोन्नटुवंटि मा सोदरुलु वेंकटेश्वर्लु गारु जगन गारु जलंधर गारु गोपाल गारु मा मित्रुलु गारु मरि इक्कड पाल्गोन्नटुवंटि फोटोग्राफर्स अंदरिकी अदे रकंगा मीडिया मित्रुलंदरिकी एलक्ट्रानिक मीडिया मित्रुलकी सोशल मीडिया मित्रुलंदरिकी कूडा पेरु पेरुन हृदयपूर्वकंगा ई रोजु जरुगुतुन्नटुवंटि कार्यक्रमानिकि संबंधिंचिन शुभाकांक्षलु तेलियजेस्तू मैं फोटोग्राफर्स की संबंधी मन इतना चला चला विषया वास्तवा मरी डिस्कवरी चैनल लो साहसा संबंधी विषय उंटे मरी वालू तिंडी लेक निद्र लेक नीलू ताक रोज रोज फस्तल मंची फोटो तीयटा संबंधी एनो रकल साहसाने विषयानी मन ओसारी अगर जरूरत दृश्य चूस्ते मन खुद अर्थम मरी इदे मन कोई पोलिटल संबंध विषय अविनाभ संबंध अंत यह कार्यक्रम की संबंधी शर्मन गारी कृष्ण गारी हृदयपूर्वक फोटोग्राफर्स डे सदर्भ में शुभाकांक्ष मन अंदर तसारी कोई कार्यक्रम सेवा कार्यक्रम का धर्ना यानी निरसन दीक्ष चपड़ी कंपलसरी वाला लेदा फोटोग्राफर्स वस्तने मन पैकुंदा पैस्थि मन अर वास्तव चवरी वस्ते बहिंग सब जो अटे रोजेमो अभी कैमरा पक्न पेटे सेल फोन यानी सभा सवेशा संबंधी माटाटे खचिता फोटोग्राफर्स रामएल यानी मंत्री यानी ఆ సమావేశంలో ముందొచ్చి మాట్లాడేటటువంటి పరిస్థితి ఉండేది కాదు మరి అదే కాకుండా మరి ఈ రోజు ఇంత అనుదానంగా మరి మనం ఏదో ముందుకు వెళ్తున్నాం గ్లోబలైజేషన్ అనుకుంటే కూడా చివరికి పెళ్లి రోజు
తాళిబొట్టు మెడల కట్టడానికి సంబంధించినటువంటి సమయం ఆసన్నమైతే ఫోటో తీస్తుండాలిరా మనకి ఏదో దీపి గుర్తు కంపల్సరీ ఫోటో తీసేటప్పుడే తాళి కట్టాలనే పరిస్థితుల్లో కూడా మనం అన్ని చూస్తున్నటువంటి సందర్భాలు ఇందాక సత్యం చెప్పిన ఒక సాహసం మనం ఈ వజ్రోత్సవాల సందర్భంగా ఫోటో తీసాం మా ప్రాణం కూడా లెక్క చేయకుండా ఫోటో తీసాం కాలు జారితే ఏమైపోతుందో నాకే తెలియదు నాతోటి మొట్టమొదటి షేర్ చేసుకున్నాను సత్యం కూడా అంటే ఈరోజు మన వారసత్వ సంపదగా ఎవరెవరినైతే మనం ఈరోజు కొనియాడుకుంటున్నామో వాళ్ళ చిత్రాలు కనుక ఆ రోజు తీసి ఉండకపోతే ఎవరో ఏందో తెలియనటువంటి పరిస్థితి ఈరోజు మనం గాంధీ ఎట్లుంటాడో అనేది మా అమ్మీనాయకు చెప్పినట్టుగా ఈరోజు ఎవళ్ళ చిత్రాలన్నా ఒకటికి పదిసార్లు మననం చేసుకుంటే వాళ్ళు గుర్తుండిపోతారు ఆ ఫోటోని తీయకపోతే ఎవళ్ళకి తెలియనటువంటి పరిస్థితి కాబట్టి ఈ సందర్భంగా ఫోటోగ్రాఫర్స్కి సంబంధించినటువంటి మరి మీరు ఒక ఐక్యతతో ఒక సమయ స్ఫూర్తితో ఒక మంచి కార్యక్రమాలు చేపడుతున్నప్పుడు మా అందరి సంపూర్ణ సహకారం ఉంటుంది వాస్తవానికి ఈ కార్యక్రమం జరగడానికి సంబంధించి మరి మన ఆర్థిక శాఖ మంత్రులు ఆరోగ్య శాఖ మంత్రులు సంపూర్ణంగా సహకరించడంతో సిద్దిపేటలో కూడా ఏదో జరుగుతుందో లేదో నాకు తెలియదు కానీ ఇప్పుడు ఇంకా కొనసాగుతున్నటువంటి సంగారెడ్డిలో ఈ కార్యక్రమానికి సంబంధించి వారే వారి నిర్ణయాన్ని వారి నిర్ణయం ద్వారానే ఈ కార్యక్రమం జరుగుతుంది కాబట్టి ప్రత్యేకంగా కృతజ్ఞత తెలియజేస్తూ ఈరోజు మన ఎంపీ గారు పార్లమెంట్ సభ్యులు గొత్తా ప్రభాకర్ రెడ్డి గారు కూడా రావాల్సిన కార్యక్రమం వారు ఖచ్చితంగా వస్తారని అందరికి కూడా మాటిస్తున్నారు ఆర్య గారికి కూడా మాటిస్తున్నారు కొంత వారికి మరి ఆరోగ్యం బాగాలేని కారణంగా నేను రాలేకపోతున్నా నేను కొంత చింతిస్తున్నా అని చెప్పనే మాట కూడా ఒకసారి మన ఫోటోగ్రాఫర్స్కి చెప్పాలని చెప్పాలని కూడా చెప్తున్నారు ఖచ్చితంగా వారి తరపు నుంచి కూడా మీ అందరికీ కూడా శుభాకాంక్షలు తెలియజేస్తూ మరొకసారి పాల్గొన్నటువంటి అందరికీ ఈ కార్యక్రమానికి వ్యాఖ్యాతగా వివరిస్తున్నటువంటి మా కృష్ణ గారికి పేరు పేరున అందరికీ కూడా ఒకసారి హృదయపూర్వక నమస్కారాలు తెలియజేస్తూ జీతనగర్ జిల్లాలో ఈరోజు వరల్డ్ ఫోటోగ్రఫీ డే సెలబ్రేట్ చేస్తున్నప్పుడు చాలా సంతోషం ఉంటుంది మీరు అన్ని అందరూ విని ఉండొచ్చు ఏంటి అంటే ఒక వన్ పిక్చర్ ఇస్ వర్త్ 1000 వర్డ్స్ అందరూ విని ఉండొచ్చు సో ఇంకా ఎక్కువ చెప్పాల్సిన అవసరం లేదు అంటే ఫోటోగ్రఫీ ఇంపార్టెన్స్ ఏముంది ఫోటోగ్రఫీతో మనం ఏం అచీవ్ అవుతున్నామో దానికి ఇంకా ఎక్కువ చెప్పాల్సిన అవసరం లేదు ఇందాక చెప్పారు అందరూ దట్ మనం ఏమైనా రాజకీయ యాక్టివిటీస్ గా ఒక ఫోటోగ్రాఫర్ ఉండాలి ఆ ఫోటోగ్రాఫర్ తో పాటు ఆయన ఇన్స్ట్రుమెంట్ అంటే కెమెరా ఇప్పుడు సరే ఇప్పుడు మొబైల్ కెమెరాస్ కూడా ఎక్కువ పాపులరైజ్ అయింది కానీ మనం మేజర్గా అంటే స్టార్టింగ్ అప్పుడు ఐ సపోజ్ కోడక్ కంపెనీ నుంచి ఫస్ట్ కెమెరా స్టార్ట్ అయింది సో అంటే చాలా ఇన్నోవేషన్స్ వచ్చింది మళ్ళీ ఫోటోగ్రఫీలో కూడా అంటే ఇప్పుడు డ్రోన్ కెమెరా స్టార్ట్ అయింది తర్వాత ఇంకా డిజిటల్ ఫోటోగ్రఫీ స్టార్ట్ అయింది ఎందుకంటే ఆన్లైన్లో కూడా చాలా మనం ఎడిటింగ్ చేయడానికి కూడా చాలా ఆప్షన్స్ వచ్చినాయి సో చాలా అంటే అడ్వాన్స్మెంట్ కూడా వచ్చింది సో అడ్వాన్స్మెంట్తో ఫోటోగ్రాఫర్స్ కూడా అదే అడ్వాన్స్మెంట్తో వాళ్ళు కూడా ఈ కొత్త స్కిల్స్ నేర్చుకొని మళ్ళీ ఇందాక సత్యనారాయణ గారు చెప్పారు అంటే ఆ రోజు అంత పెద్ద 750 meters జెండా ఏ విధంగా మనం క్యాప్చర్ చేయాలి దానికి చాలా కష్టపడి అంత మంచిగా ఫోటో క్యాప్చర్ చేసి మొత్తం రాష్ట్రంలో అది హైలైట్ అయింది మనం జిల్లా కలెక్టర్ గారు ఆధ్వర్యంలో మనం ఆర్థిక మంత్రి వారు వైద్య ఆరోగ్య శాఖ మంత్రి వారు హరీష్ రావు సార్ ఆధ్వర్యంలో మొత్తం రాష్ట్రంలో హైలైట్ అయింది ఒక నేషనల్ వైడ్ అది ప్రోగ్రామ్ కూడా హైలైట్ అయింది ఎందుకు హైలైట్ అయింది ఒక ఫోటోగ్రాఫర్ సో అదే ఇంపార్టెన్స్ మనం అందరూ తెలుసుకోవాల్సిన ఉంది దాంతోపాటు ఇప్పుడు మనం పర్సనల్ లైఫ్ కూడా అంటే ఇప్పుడు సరే మెమొరీస్ లాగా కూడా క్యాప్చర్ అవుతుంది కాబట్టి అందరూ ఫోటోగ్రాఫర్స్ మన జీవితంలో ఎవరైతే ఫోటోగ్రాఫర్స్ ఉన్నారో వారందరికీ శుభాకాంక్షలు తెలియజేస్తున్నాము ధన్యవాదాలు తెలియజేస్తున్నాము మీరు అందరూ చాలా కష్టపడి ఎందుకంటే కరోనా టైంలో నాకు తెలుసు మీరు అందరూ అప్పుడు అందరూ ఫోటోగ్రాఫర్స్ చాలా కష్టపడి మనం ఇంటి ఏమైనా హౌస్ హోల్డ్ యాక్టివిటీ చేశాము లేకపోతే మనం హాస్పిటల్స్లో అప్పుడు ఎంతమంది పేషెంట్స్కి కూడా మనం ట్రీట్మెంట్ కానీ తర్వాత మీరు కూడా ముందు వచ్చి కొంతమంది పేషెంట్స్కి వాళ్ళకి సపోర్టింగ్ కోసం కూడా సత్యనారాయణ గారు వారు కూడా ఆధ్వర్యంలో చాలా మంచిగా ప్రోగ్రామ్ కూడా చేశారు సో కరోనా టైంలో కానీ కూడా మీరు అందరూ చాలా కష్టపడి అప్పుడు మీరు అందరూ కృషి చేసి మొత్తం జిల్లాలో ఏమైనా మంచి న్యూస్ కానీ అడ్వర్స్ న్యూస్ కానీ అన్ని హైలైట్ చేసి మనకి కూడా అవుతారు మున్సిపల్ చైర్పర్సన్ విజయలక్ష్మి గారికి అదేవిధంగా గౌరవ మాజీ శాసనసభ్యులు అదేవిధంగా గౌరవ మాజీ శాసనసభ్యులు వీరయ్య యాదవ్ గారికి అదేవిధంగా మన వేదికపై ఉన్న రాజా గౌడ్ గారికి రాజా రాఠోడ్ గారికి మీనాక్షి గారికి ఇక్కడ విచేత ఇంకా వేణు గారికి అందరికీ నా యొక్క శుభాభివందనాలు అండ్ షేర్ విలాసులకి పత్రికా ప్రముఖులకి
కుల ప్రముఖులకి మీ మీద ప్రేమ చూపిస్తున్న ప్రతి ఒక్కరికి నా యొక్క నమస్కారం. ముఖ్యంగా చింతా ప్రభాకర్ గారు ఆ రోజు వారి ఇనిషియేషన్ అండ్ ఆ రోజు నాకు ఇప్పటికీ గుర్తుంది. నేను ఇక్కడ జాయింట్ కలెక్టర్ ఉన్నప్పుడు కలెక్టర్ గారు ఆ ఛాంబర్లో ఉండే మీరందరూ ఆరిఫ్ గారు సత్యనారాయణ గారు అందరూ వచ్చినారు. ఇదే కారిడార్లో మినిస్టర్ గారు ఏదో మీటింగ్ పెట్టిపోతా ఉంది. అప్పుడు సకల జిల్లా సమ్మే ఇవన్నీ బాగా జరుగుతూ ఉన్నాయి. ఇదే అక్కడ పోయేటప్పుడే మీరు రిక్వెస్ట్ చేస్తారు. రిక్వెస్ట్ చేస్తే సార్కి ఏందే మన వాళ్ళు వరల్డ్ ఫోటోగ్రఫీ డే చేస్తారట అంటే అప్పుడు చింతా ప్రభాకర్ గారు ఉన్నారంటే ఏంటి అని సార్ అన్నారట. సార్ చేద్దామని సో అట్లా ఆ రోజు నుంచి మొదలైంది. మరి మినిస్టర్ గారు మరి అప్పుడు గౌరవ శాసనసభ్యులు ఉండే సిద్దిపేట అక్కడ ఉండేది. సిద్దిపేట పార్ట్ ఆఫ్ మన ఎస్వైల్ డిస్టిక్లో ఉండేది ఉమ్మడి జిల్లాలో. అప్పుడు సార్ ఏదో మీటింగ్ ఒకటి రిక్వెస్ట్ చేస్తే చేసేదావే అన్నారు చేస్తాం. ఆ రోజు నుంచి ప్రారంభమై ఈ రోజు వరకు కూడా ఈ కార్యక్రమాన్ని కొన్ని రాష్ట్ర స్థాయిలో ఒకటి జరుగుతా ఉంటే కొన్ని జిల్లా స్థాయిలో మిగతా దగ్గర జరుగుతుందనే తెలియదు. ఇక్కడ జరుగుతుంది అంటే మీ యొక్క మీరు ఆలోచనతోటి దీన్ని పరంపరగా నడిపించాలనే ఆలోచనతోటి నడిపిస్తున్న మీ అందరికీ నా యొక్క ధన్యవాదాలు. ముఖ్యంగా మీరు మీ ఇనిషియేటివ్ ఉండాలి. మీ ఇనిషియేటివ్ లేకపోతే మేమేం చేయాలి. సో కాబట్టి వరల్డ్ ఫోటోగ్రఫీ డే ముందే అదేవిధంగా మొన్న కూడా మినిస్టర్ గారు వరల్డ్ ఫోటోగ్రఫీ డే మళ్ళా మంత్రి గారు మరి మీకు ఖచ్చితంగా బాగా చేద్దామంటే నేను ఒకటే చెప్పిన ఆదిత్య గారికి సత్యనారాయణ సత్యం గారికి మన వాళ్ళు మా ఆడియో గారు ఉన్నారు ఏం కావాలో చేసుకోమని చెప్పారు. మరి అందరూ ఈరోజు ఘనంగా మనం చేసుకుంటా ఉన్నాం. నిజంగా చాలా సంతోషం. మరి పాత రోజుల ఫోటోగ్రాఫర్ వేరు, ఈ రోజుల ఫోటోగ్రాఫర్ వేరు. అంటే అప్పటికి ఇప్పుడే రాజేష్ చెప్పినట్టుగా సాంకేతిక నైపుణ్యం చాలా పెరిగింది. అంటే అప్పుడున్న టెక్నాలజీ ఫోటోగ్రాఫ్ అంటే ఒక రీల్ ఉండేది, ఆ రీల్ తోటి తీయాలంటే అది వేస్ట్ అవుతుంది, ఒకటి మంచిగా తీయాలని చెప్పారు. ఇప్పుడు రీల్ లేదు, ఫీల్ లేదు, మొత్తం టక టక ఎన్ని అంటే అది కొట్టుకోవచ్చు, ఎవరిది వారు కొట్టుకుంటున్నారు. అంటే దాంట్లో ఏముంది ఏంది తెలియదు. కానీ నైపుణ్యంతో ఉంటుంది. మీకు మీ క్రెడిట్ మీకు ఉంటుంది కాబట్టి మీకు అధునాతన సాంకేతిక పరిజ్ఞానం ఏదైతే ఉందో, మీరు ఏదైతే ఎంచుకున్న మీ యొక్క వృత్తి ఉందో, ఆ వృత్తిలో నైపుణ్యం సంపాదించే విధంగానే ఉంటే ఖచ్చితంగా సక్సెస్ అవుతాం. నాకు తెలుసు ఒకటి, కంటిన్యూస్గా ఎవరైనా సక్సెస్ కావాలంటే ఒక గోల్ ఉండాలి. ఒక గోల్ మీకు ఆశ అయింది మంచి ఫోటోగ్రాఫర్ కావాలి. ఆ ఫోటోగ్రాఫర్కి గోల్ అయిన తర్వాత కంటిన్యూస్గా నాలెడ్జ్ అక్వైర్ కావాలి. అంటే నిరంతరంగా ఏమేమి పరిణామాలు జరుగుతున్నాయి, ఏ దీంతో విజ్ఞానం వస్తుంది అది ఎప్పటికీ మీరు అప్డేట్ చేసుకోవాలి. ఒక వృత్తి అన్నప్పుడు డాక్టర్ కానీ యాక్టర్ కానీ ఎవరైనా సో మీ ఫోటోగ్రాఫర్లు కూడా ఆ విధంగా చేసినప్పుడు మరి ఇప్పుడున్న ఏ దానికైనా మీరు సమంగా ఉండి మరి మీరు సక్సెస్ కావడానికి అవకాశం ఉంది. ఐఎమ్ ష్యూర్ మీరందరూ సక్సెస్ఫుల్ ఫోటోగ్రాఫర్స్. దాంట్లో డౌట్ లేదు. ఏదో చాలామంది ఉంటారు ఏదో చేస్తామని, అది ఏం రాదు, అది ఏమైనా అట్లే మూలన పడి ఉంటుంది. కానీ నిజంగా మీరు ఏమైతే ఒక ఒక ప్రొఫెషనల్గా గ్రాఫర్స్ ఎందుకు పిలుస్తాం, ఇన్ని ఉన్నాయి మా దగ్గర కెమెరాలు ఉన్నాయి, 5G ఉంది, 3G ఉంది, ఏదో ఎంపీ అన్నీ ఉన్నాయి. కానీ రాబోయే ఉంది అల్టిమేట్గా మీరు వస్తేనే, ఇప్పుడే చిత్ర ప్రభాకర్గా చెప్పినట్టుగా మీరు వస్తేనే ఆ పెళ్లి ముడి మూడు ముళ్ళు వేస్తాడు. మీరు తీస్తేనే ఇస్తున్నాడు లేదా అని చూస్తాం. ఇంత దేవుంటే కొంచెం 5 నిమిషాలు ముహూర్తం పోయినా పర్లేదు, కానీ మీకోసం వెయిట్ చేస్తాను ఆ స్కిల్ కోసం. అంటే ఇది ఎందుకంటే ఇది ప్రతి ఒక్కరికి సంబంధించిన అంశం. ఈరోజు ప్రపంచం ఎట్లా ఏర్పడింది, ఈరోజు ప్రపంచం ఎలా ఉంది అనేది మీ ఫోటోగ్రాఫ్తో చూసి, నేను చిన్నప్పుడు నేను ఎలా ఉన్నాను, ఇప్పుడు ఎలా ఉన్నాను, నా మధురస్మృతులు కాబట్టి ఫోటోతో చూస్తాను. ఇక ఎన్ని రాసుకున్నా వేస్ట్, సంతృప్తి వచ్చేది ఫోటోతో. ఈరోజు ఒక పేపర్లో ఫోటో వేరు, దాని వెనకాల మ్యాటర్ వేరు. కొందరు ఫోటో చూసే ఓహో ఇది మ్యాటర్ అయిపోతుంది. సో చాలామంది ఐఎమ్ ష్యూర్ నాకు తెలిసిందో మీకు మీరు ఎవరైనా రాసేటోళ్ళు ఉన్నా మన వాట్ ఈస్ దట్ ప్రింట్ బాగుంటుంది. ఐఎమ్ ష్యూర్ మీరు లేకుండా అది ఉండదు, అది లేకుండా ఇది ఉండదు. సో అవినాభావ సంబంధం ఫోటోకి మ్యాటర్. ఆ ఫోటో లేకుండా ఎన్ని మ్యాటర్స్. ఇప్పుడు ఒక ఫోటో 1000 వర్డ్స్ అన్నారు, 1000 వర్డ్స్ సంతృప్తినిచ్చే ఫోటో మరి ప్రతి ఒక్కరికి జీవనంలో ఒక ఒక బాటగా, ఒక మాటగా,
సంతృప్తి ఇచ్చే ఒక జీవనాధారంగా మరి ప్రతి ఒక్కరికి మీకేమో జీవనాధారం ఉండొచ్చు మాకేమో జీవం చూపించేది జీవనం చూపించేది ఫోటో నేను చిన్నప్పుడు ఎలా ఉన్నాను ఇప్పుడు ఎట్లా ఉన్నాను అనేది చూపించేది మనకు వివిధ దశల్లో ఆ ఫోటో ఉంటే మాకు తెలిసిపోతుంది సో ఆ విధంగా అభివృద్ధిలో కానీ సమాజంలో కానీ ఒక వ్యక్తిగతంగా కానీ ఆ విధంగా విశిష్టమైన పాత్ర పోషిస్తుందే ఫోటో కాబట్టి అలాంటి ఫోటోగ్రాఫర్స్కి మేము మా ఎంత సహాయం వాట్ ఎవర్ మా ఇంతమంది ఇప్పుడు ఎన్ని చెప్పినా మాటలు అవుతుంది ఈ ఫోటో పంపిస్తే అది విశ్వాసం వస్తుంది నమ్మకం ఏర్పడుతుంది అరే 20,000 మంది వచ్చారట అని చెప్తే 200 మంది వచ్చినా 20,000 అంట కానీ ఫోటో చూపించిన తర్వాత ఏం చెప్పే అవసరం లేదు అదే చెప్తుంది అన్నిటికీ సమాధానం ఇది చూపిస్తే గ్రేట్ ర్యాలీ అని చెప్పడం జరిగింది సుదల జ్ఞాపకాలు మదిలో ఎన్నెన్నో ఒదిగిపోయినప్పటికీ వారి యొక్క ప్రేరణాత్మకమైనటువంటి భావన అందిస్తున్నటువంటి శుభ సందర్భానికి హృదయపూర్వకమైనటువంటి అభినందనలు ఫోటోగ్రాఫర్స్ అసోసియేషన్ కూడా రానంటున్నారు ఉర్దూ మరి వారికి కూడా ఈ వేదిక తరఫున అభినందనలు అందిస్తున్నాం తెలంగాణ రాష్ట్రంలో సంగారెడ్డి జిల్లాలోనే ఇంత అట్టహాసంగా అత్యద్భుతంగా నిర్వహించుకున్నటువంటి ప్రపంచ తర్వాత గౌరవనీయులు శ్రీ రాజర్షి సార్ ఆరిఫ్ అన్న గారు ప్రధాన కార్యదర్శి సత్యమన్న గారు అదేవిధంగా వైస్ ప్రెసిడెంట్ మురళి గారు వారి యొక్క మిత్ర బృందం గిరణ్య గారు ప్రతి ఒక్కరు కూడా పేరు పేరున భాగస్వామి కావాల్సిందిగా విజ్ఞప్తి తర్వాత కార్యక్రమ తర్వాత గౌరవనీయులు ఏ కార్యక్రమం జరిగినా మరి వెన్నంటే వండి సక్సెస్ కి చిరునామా చేసినటువంటి ఆడియో సార్ ప్లీజ్ డిపిఆర్ గారు తర్వాత జాతీయ బీసీ సగం ప్రధాన కార్యదర్శి తర్వాత మనన్ కృష్ణ గారు తర్వాత సాయిల్ గారు తర్వాత వెలుగు కృష్ణ గారు సార్ తర్వాత శ్రీ పవన్ గారు తర్వాత సంతోష్ గారు ఈ కార్యక్రమం ఇంత సజావుగా జరగడానికి మరి వారి యొక్క భాగ ఆధ్యాత్మిక సేవలో కూడా చక్కనటువంటి భావన ముందడుగు వేస్తున్నటువంటి Thank you.